Sangrong salo Pragya Bhavan o malmata tangbedini luwajimung bai kaisa seminar songchajakha. A salni pandao phai manjakha malmata tangbedini montri Sudhangshu Das. A salni seminar o bono karibo manjakha Agartala Municipal Corporation ni Mayor eba MLA Deepak Majumdar, MLA Shambhulal Chakma, MLA Abhishek Debroy no khobwi kubuni adongrok. A salni seminar o kok narwkna thangwi montri saka, hasteo dudh ni sanmung belaino tongo, phiyaba jeswk nangjak dudh hasteo wngya wngwi tongkha. Dudh bangrinani bagwi hasteo kaisa Dairy Production Center swnamnani bagwi kendro haphangni proposal horkha hasteni malmata tangbedek. Kendro haphang proposal rikhe phainai salo hasteo dudh swnamthani kaisa mung wngnai hwnwi kha khlaikha montri. যাতে আটটা বড় মাপের ডায়েরি সেক্টর আমরা এস্টাবলিশ করতে পারি, তার জন্য আমরা প্রপোজাল পাঠিয়েছি। আমরা আশা করছি সেন্ট্রাল গভর্নমেন্ট বা এনডিডিবি যদি আমাদেরকে স্যাংশন দেয়, আগামী দিন মিল্ক প্রোডাকশনের ক্ষেত্রেও আমাদের রাজ্য একটা গুরুত্বপূর্ণ ভূমিকা পালন করবে। কিন্তু মিল্ক প্রোডাকশনে আমরা সত্যি অনেকটা পেছে। তো এটা এমন একটা সেক্টর, এই সেক্টরকে কাজে লাগিয়ে আমরা যেমন আমাদের রাজ্যের চাহিদা পূরণ করতে পারি, অপরদিকে কিন্তু আমরা অনেক বেশি কর্মসংস্থানও দিতে পারি, কারণ এখানে মার্কেট রয়েছে, পটেনশিয়ালিটি রয়েছে, কিন্তু আমাদের প্রোডাকশনটা অনেক কম। আপনার দুধের যে পরিমাণ ডিমান্ড আমাদের রাজ্যে, কেউ যদি উৎপাদন করে তার মার্কেট নিয়ে চিন্তা করতে হয় না, মার্কেট অ্যাভেলেবেল আছে। এগের এত বেশি আমাদের ডিমান্ড, বর্তমানে যদি আমরা শুধু সরকারি সাপ্লাইও দিতে পারি, প্রত্যেকটা স্কুলে, প্রত্যেকটা অঙ্গনওয়াড়ি স্কুলে mid day meal চালু রয়েছে, সেখানে প্রতিদিন ডিম লাগে, সেই পরিমাণ ডিমও যদি আমরা দিতে পারি, হিউজ পরিমাণ ডিম লাগে। হোয়ারঅ্যাজ আমাদের কাছে সেই পরিমাণ ডিমের প্রোডাকশন নেই। তো আমরা চাই এগুলিকে যাতে আরো বৃদ্ধি করা যায়, তার জন্য আমাদের এই সেক্টরে যে সমস্ত এমপ্লয়িরা যুক্ত রয়েছেন, আমরা প্রতিনিয়ত তাদেরকে বলছি, তাদেরকে উৎসাহিত করারও কাজ করছি এবং তাদের মাধ্যমে রাজ্যের বেকারদের উৎসাহিত করার কাজ কিন্তু আমাদের ডিপার্টমেন্ট করছে। A salni pandao kok narwkna thangwi montri teibo saka, hasteni joto bwkhasteo gosala swnamnani bagwi yapri naharnani kok saka montri. Gosala swnamnani bagwi hasteni kaibrwi bwkhasteo thai naijakha hwnwi saka montri. আমরা সিদ্ধান্ত নিয়েছি। আমরা দেখেছি অনেক সময় পুলিশের পক্ষ থেকে আমাদেরকে বলে যে বিভিন্ন যেগুলি সিজার কাউ আসে, যেগুলি ইলিগালি ট্রান্সপোর্টেশন হয়, অনেক সময় গরু তারা ধরে, কিন্তু সেগুলিকে রাখার জন্য রেস্কিউ করার মতো ভালো জায়গা থাকে না। আমরা বলছি আমাদের ডিপার্টমেন্ট সেই জায়গাতে রেসপন্সিবিলিটি নিতে হবে। এবং রিসেন্টলি আমরা সিদ্ধান্ত নিয়েছি আটটা জেলাতে আমরা আটটা গোশালা প্রতিষ্ঠান করব, স্থাপন করব। এবং সেই অনুযায়ী সিদ্ধান্ত হয়েছে, আমরা ফান্ড অ্যালোকেশন দিয়ে দিয়েছি। তিন চারটা জেলায় already land identify হয়েছে, বাকি জেলাতে ল্যান্ড আইডেন্টিফাই করার জন্য আমাদের ডিস্ট্রিক্ট লেভেল যে কমিটি রয়েছে, headed by MLA, তাদেরকে আমরা বলেছি যে আপনারা ইমিডিয়েটলি আমাদের সেই ল্যান্ড আইডেন্টিফাই করে দিন। আমরা প্রত্যেকটা জেলাতে একটা করে গোশালা খুলতে চাই, যাতে কোথাও কোনো গরুকে যখন আমরা রেস্কিউ করি, তার যাতে থাকার জন্য একটা সুন্দর A salni seminar o jotono malmata palainani bagwi kok kwcharkha montri. Bureau Report, Kok Khorang.